హాయ్ అండి, ఎలా ఉన్నారు? ఈరోజు రెసిపీ వచ్చేసి బీరకాయ. ఇలా చేశారంటే సూపర్గా ఉంటుంది. ఒకసారి ఇలా చేసి చూడండి. లంచ్ బాక్స్లోకి అయితే పర్ఫెక్ట్ రెసిపీ. చిన్నపిల్లలు కూడా ఇష్టంగా తింటారు. ఇందులో మెయిన్ ఇంగ్రీడియంట్స్ వచ్చేసి పాలండి. పాలు పోసి చేశారంటే బీరకాయ చాలా అద్భుతంగా ఉంటుంది. ఇలా ఒకసారి చేసి చూడండి. చాలామందికి రెసిపీ తెలిసే ఉంటుంది. తెలిసిన వాళ్ళు కామెంట్ చేయండి, నేను చేసింది ఇలానేనో కాదో అని. వీడియో ఇంతవరకు చూసినందుకు థ్యాంక్ యూ సో మచ్ అండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ కూడా చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. సబ్స్క్రైబ్.